도로신은 다채로운 땅에 있는 자신을 발견했습니다. 도로신은 다채로운 땅에 있는 자신을 발견했습니다. 허수아비는 분해를 간절히 원했습니다. 라이온스는 필요할 때 용감해질 수 있습니다. 라이온스는 필요할 때 용감해질 수 있습니다. 라이온스는 필요할 때 용감해질 수 있습니다. 오즈는 조건을 붙여 소원을 들어주었습니다. 캔자스에서는 토네이도가 흔합니다. 먼치킨스는 도로시에 도착을 기쁘게 축하했습니다. 노란 벽돌길은 에메랄드시티로 이어졌습니다. 날개 달린 원숭이들은 사악한 마녀에게 복종했습니다. 틴맨은 자비로운 마음을 갈망했습니다. 라이온스는 종종 지배력을 주장하기 위해 포효합니다. 도로시의 여행은 위험했지만 변화를 가져왔습니다. 도로시의 여행은 지능이 주관적이라는 것을 입증했습니다. 마법사는 항상 보이는 것과는 다릅니다. 토토는 도로시와 함께 내내 충실하게 동행했습니다. 멈치킨스는 착한 마녀 글린다를 좋아했습니다. 멈치킨스는 착한 마녀 글린다를 좋아했습니다. 도로시의 루비 슬리퍼는 마법 같았습니다. 도로시의 루비 슬리퍼는 마법 같았습니다. 라이온스는 예상치 못한 온유함을 보일 수 있습니다. 라이온스는 예상치 못한 온유함을 보일 수 있습니다. 비로 인해 틴맨이 녹슬었습니다. 에메랄드 시티가 햇빛에 반짝였다. 사악한 마녀의 꽃보덱 소리가 불길하게 울렸다. 헉스와 빈은 창의적이고 논리적으로 문제를 해결했습니다. 라이온스는 용기를 찾기 위해 두려움에 직면합니다. 라이온스는 도로시의 결의를 끊임없이 시험했습니다. 틴맨 이 관절에는 전기적으로 기름칠이 필요했습니다. 라이온스는 도로시의 친절함에 감사했습니다. 날아다니는 원숭이는 사악한 마녀의 하수인이었습니다. 라이온스는 자신의 자존심을 맹렬하게 보호합니다. 허수아비 모자는 유머러스하게 캐릭터를 더했다. 도로시는 엠 이모와 헨리 삼촌을 그리워했습니다. 도로시는 엠 이모와 헨리 삼촌을 그리워했습니다. 토네이도는 파괴적일 수도 있고 매혹적일 수도 있습니다. 에메랄드 시티의 성문은 부지런히 경비되었습니다. 에메랄드 시티의 성문은 부지런히 경비되었습니다. 오즈의 아련실은 웅장함에 깊은 인상을 받았습니다. 틴맨의 뒷이야기는 신랄했습니다. 사자는 힘과 위험을 상징합니다. 멀치킨들은 신나게 노래하고 춤을 췄습니다. 노란 벽돌길은 희망을 상징했습니다. 희망을 상징합니다. 허수아비는 삶의 의미에 대해 의문을 품었습니다. 라이온스는 충성심과 동료애를 높이 평가합니다. 도로시의 모험은 예측할 수 없었지만 흥미진진했습니다. 토토는 의협을 감지하자 사납게 짖었습니다. 마법사는 신비롭고 강력한 지식을 가지고 있습니다. 사악한 마녀의 주문은 어둡고 악의적이었습니다. 허수아비는 존재의 본질에 대해 고민했습니다. 라이온스는 역경 속에서도 회복력을 보여줍니다. 라이온스는 역경 속에서도 회복력을 보여줍니다. 라이온스는 역경 속에서도 회복력을 보여줍니다. 틴맨의 동정심은 분명했습니다. 틴맨의 동정심은 분명했습니다. 먼치킨은 먼치킨 랜드에서 조화롭게 살았습니다. 도로시의 용기는 주변 사람들에게 영감을 주었습니다. 도로시의 용기는 주변 사람들에게 영감을 주었습니다. 도로시의 용기는 주변 사람들에게 영감을 주었습니다. 오즈의 환상은 도로시의 인식에 도전했습니다. 구글구불한 풍경이 눈길을 사로잡는 노란 벽돌길 사자는 나무 그늘 아래에서 휴식을 취합니다. 하수와 비는 지푸라기 이상의 존재가 되기를 갈망했습니다. 사악한 마녀의 빗자루는 그녀의 힘을 상징했습니다. 터네이도는 혼돈의 에너지로 소용돌이집니다. 양철나무꾼의 도끼가 햇빛을 받아 반짝였습니다. 멀치킨스의 집은 독특하고 매력적이었습니다. 멀치킨스의 집은 독특하고 매력적이었습니다. 에메랄드 시티의 건축물은 화려함을 보여주었습니다. 에메랄드 시티의 건축물은 화려함을 보여주었습니다. 라이온스는 은밀하고 정확하게 사냥합니다. 라이온스는 은밀하고 정확하게 사냥합니다. 허수와 비는 경험을 통해 지혜를 배웠습니다. 도로시의 친절함이 사악한 마녀를 정복했습니다. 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 오즈의 목소리가 왕저의 방에 울려 퍼졌다. 노란 벽돌길은 운명으로 이어졌습니다. 라이온스는 용기와 고귀함을 상징합니다. 라이온스는 용기와 고귀함을 상징합니다. 라이온스는 용기와 고귀함을 상징합니다. 틴맨 위 관절은 걸을 때마다 삐걱거렸습니다. 멀치킨스는 도로시의 승리를 기쁘게 축하했습니다. 허수아비의 논리는 많은 문제를 능가했습니다. 도로시의 응구도에는 숨겨진 힘이 담겨 있었습니다. 도로시의 응구도에는 숨겨진 힘이 담겨 있었습니다. 마법사는 용감한 자의 기량을 시험합니다. 마법사는 용감한 자의 기량을 시험합니다. 사자들의 포효가 광야에 울려 퍼졌습니다. 틴맨의 뒷이야기는 가슴을 뭉클하게 했습니다. 달빛을 받아 에메랄드 시티가 반짝였다. 에메랄드 시티 gleamed in the moonlight 사악한 마녀의 웃음소리는 등꼬를 오싹하게 만들었습니다. 터네이도는 풍경을 예측할 수 없이 회오리 바람으로 몰아칩니다. 노란 벽돌길에 우여곡절이 의아해졌습니다. 사자들은 그늘에서 한가롭게 낮잠을 자고 있습니다. 허수아비의 지혜는 많은 학자들을 능가했습니다. 도로시의 회복력은 그녀가 만난 사람들을 놀라게 했습니다. 도로시의 환상은 현실 자체에 도전했습니다. 오즈의 환상은 현실 자체에 도전했습니다. 오즈의 환상은 현실 자체에 도전했습니다. 틴맨의 녹이 그의 움직임을 방해했습니다. 틴맨의 녹이 그의 움직임을 방해했습니다. 멀치킨은 악의 패배를 기뻐했습니다. 멀치킨은 악의 패배를 기뻐했습니다. 라이온스는 역경 속에서도 용기를 상징합니다. 라이온스는 역경 속에서도 용기를 상징합니다. 허수아비의 모자가 바람에 우스꽝스럽게 퍼졌습니다. 도로시의 은색 슬리퍼가 신비롭게 빛났습니다. 도로시의 은색 슬리퍼가 신비롭게 빛났습니다. 사악한 마녀의 죽음은 안도감을 가져왔습니다. 도로시의 은색 슬리퍼가 신비롭게 빛났습니다. 도로시의 은색 슬리퍼가 신비롭게 빛났습니다. 토네이도는 그 여파로 파괴를 남깁니다. 도로시의 은색 슬리퍼가 신비롭게 빛났습니다. 틴맨 위 친절함은 모든 사람의 마음을 감동시켰습니다. 에메랄드 시티의 문이 공식적으로 열렸습니다. 라이온스는 광야에서 자유롭게 돌아다닙니다. 라이온스는 광야에서 자유롭게 돌아다닙니다. 허수아비의 지혜는 매우 귀중한 것으로 판명되었습니다. 도로시의 여행은 그녀 주변의 모든 사람들에게 영향을 미쳤습니다. 도로시의 도전은 도로시의 성격을 형성했습니다. 노란 벽돌길은 자기 발견으로 이어졌습니다. 라이온스의 자부심은 가족 단위입니다. 라이온스의 자부심은 가족 단위입니다. 라이온스의 자부심은 가족 단위입니다. 틴맨의 눈물은 그 자신도 놀라게 했습니다. 멀치킨스는 도로시의 용기를 칭찬했습니다. 사자의 갈기는 힘의 상징입니다. 라이온스의 자부심은 가족 단위입니다. 허수아비는 탄력성 문제에 직면했습니다. 라이온스의 자부심은 가족 단위입니다. 도로시의 웃음소리가 우주 전체에 울려 퍼졌습니다. 도로시의 웃음소리가 우주 전체에 울려 퍼졌습니다. 오제의 존재는 존견과 경외감을 불러일으켰습니다. 오제의 존재는 존견과 경외감을 불러일으켰습니다. 틴맨의 심장은 연민으로 뛰었습니다. 틴맨의 심장은 연민으로 뛰었습니다. 틴맨의 심장은 연민으로 뛰었습니다. 에메랄드 시티의 불빛이 마법처럼 반짝였습니다. 에메랄드 시티의 불빛이 마법처럼 반짝였습니다. 도로시는 다채로운 땅에 있는 자신을 발견했습니다. 도로시는 다채로운 땅에 있는 자신을 발견했습니다. 허수아비는 분해를 간절히 원했습니다. 라이온스는 필요할 때 용감해질 수 있습니다. 라이온스는 조건을 붙여 소원을 들어주었습니다. 캔자스에서는 토네이도가 흔합니다. 멀치킨스는 도로시의 도착을 기쁘게 축하했습니다. 노란 벽돌길은 에메랄드 시티로 이어졌습니다. 날개 달린 원숭이들은 사악한 마녀에게 복종했습니다. 틴맨은 자비로운 마음을 갈망했습니다. 라이온스는 종종 지배력을 주장하기 위해 포효합니다. 라이온스는 종종 지배력을 주장하기 위해 포효합니다. 도로시의 여행은 위험했지만 변화를 가져왔습니다. 허수아비는 지능이 주관적이라는 것을 입증했습니다. 마법사는 항상 보이는 것과는 다릅니다. 토토는 도로시와 함께 내내 충실하게 동행했습니다. 멀치킨스는 착한 마녀 글린다를 좋아했습니다. 도로시의 루비 슬리퍼는 마법 같았습니다. 라이온스는 예상치 못한 온유함을 보일 수 있습니다. 라이온스는 예상치 못한 온유함을 보일 수 있습니다. 라이온스는 예상치 못한 온유함을 보일 수 있습니다. 비로 인해 틴맨이 녹슬었습니다. 에메랄드 시티가 햇빛에 반짝였다. 사악한 마녀의 꽃보덱 소리가 불길하게 울렸다. 허수아비는 창의적이고 논리적으로 문제를 해결했습니다. 라이온스는 용기를 찾기 위해 두려움에 직면합니다. 라이온스는 용기를 찾기 위해 두려움에 직면합니다. 오즈는 도로시의 결의를 끊임없이 시험했습니다. 오즈는 도로시의 결의를 끊임없이 시험했습니다. 틴맨의 니 관절에는 전기적으로 기름칠이 필요했습니다. 틴맨의 니 관절에는 전기적으로 기름칠이 필요했습니다. 먼치킨스는 도로시의 친절함에 감사했습니다. 멀치킨스는 도로시의 친절함에 감사했습니다. 멀치킨스는 도로시의 친절함에 감사했습니다. 멀치킨스는 도로시의 친절함에 감사했습니다. 날아다니는 원숭이는 사악한 마녀의 하수인이었습니다. 라이온스는 자신의 자존심을 맹렬하게 보호합니다. 허수아비 모자는 유머러스하게 캐릭터를 더했다. 도로시는 엠 이모와 헨리 삼촌을 그리워했습니다. 토네이도는 파괴적일 수도 있고 매혹적일 수도 있습니다. 에메랄드 시티의 성문은 부지런히 경비되었습니다. 오즈의 아련실은 웅장함에 깊은 인상을 받았습니다. 틴맨의 뒷이야기는 신랄했습니다. 틴맨의 뒷이야기는 신랄했습니다. 사자는 힘과 위험을 상징합니다. 멀치킨들은 신나게 노래하고 춤을 췄습니다. 노란 벽돌길은 희망을 상징했습니다. 노란 벽돌길은 희망을 상징했습니다. 허수아비는 삶의 의미에 대해 의문을 품었습니다. 스케어쿠로는 삶의 의미에 대해 의문을 품었습니다. 라이온스는 충성심과 동료애를 높이 평가합니다. 라이온스는 충성심과 동료애를 높이 평가합니다. 라이온스는 충성심과 동료애를 높이 평가합니다. 도로시의 모험은 예측할 수 없었지만 흥미진진했습니다. 도로시의 모험은 예측할 수 없었지만 흥미진진했습니다. 토토는 의협을 감지하자 사납게 짖었습니다. 토토 bark fiercely at perceived threats 토토 bark fiercely at perceived threats 토토 bark fiercely at perceived threats